안녕하세요. 동화책 라디오 에어리입니다. 오늘 여러분의 편안한 잠을 위해 에어리가 들려드릴 이야기는 숨쉬는 돌입니다. 작은 돌 하나가 냇물 속에 있었습니다. 이웃들과 함께 흐르는 물을 받아 돌돌돌 합창하며 살고 있었습니다. 어느 날 한 아이가 아버지와 나란히 냇가에 와서 나누는 말소리를 작은 돌이 들었습니다. 아빠, 시냇물 속에서 들리는 저 아름다운 노래는 누가 부르는 거지요? 이름도 가지지 못한 작고 선한 조약돌들이 부르는 거란다. 웃기지 마. 작은 돌은 투덜거렸습니다. 나도 내 이름을 가지고 싶단 말이야. 냇물 밑에 깔려서 그냥 물소리나 내게 하는 것이 아니라 흘러가는 물처럼 나도 내 마음대로 움직이는 무언가가 되고 싶단 말이야. 작은 돌은 하늘가로 흐르는 흰 구름을 쳐다보며 자기 신세를 한탄하였습니다. 그런데 나는 지금 뭐야? 어쩌다 이끼라도 와서 붙는 날이면 콕콕콕 쪼는 고기들의 간지럼이나 받고 그리고 고동과 가지의 잠자리나 되어줄 뿐 나는 그저 바보같이 끊임없이 주기만 하지 않느냔 말이야. 나도 정말 남들한테서 무언가를 받고 싶다. 그러나 작은 돌은 10년이 지나고 20년이 지나도 좀처럼 움직여지지가 않았습니다. 물론 큰 물이 질 때가 있어서 몇 번 굴려졌지만 그것은 귀퉁이를 조금씩 달아지게 해서 동글납작하게 모양만을 변하게 했을 뿐 물속 생활은 내내 계속이었습니다. 하느님께 간절히 빕니다. 저를 제발 물 밖으로 나가게 해주세요. 이 물속 생활이 이젠 지겹습니다. 작은 돌은 날마다 이 한 가지 소원만을 빌었습니다. 작은 돌의 기도가 보이지 않는 성을 이루는 높이만큼씩 세월도 보이지 않는 걸음을 걸었습니다. 고기들이 자라서 알을 낳고 조용히 늙고 조용히 죽어갔습니다. 그러면 시체는 물결에 떠밀려 사라졌으며 새끼들만이 힘차게 냇물을 거슬러 올라갔습니다. 작은 돌은 더 열심히 기도하였습니다. 편안할지언정 소리 없는 죽음은 싫습니다. 사랑하는 이의 눈물이 없으니까요. 큰 고기도 죽으면 떠밀리는 이 물속 생활이 싫습니다. 하느님, 저의 소원을 들어주세요. 드디어 작은 돌의 이 간절한 소원이 이루어지는 날이 왔습니다. 냇물 위에 커다란 방죽이 생겨나서 물을 모두 가두는 통에 아래의 물길이 그만 좁아지게 된 것입니다. 이제 와서일 것 같군. 냇가에 드러나 햇살을 곧바로 받게 되자 작은 돌은 친구들과 함께 함성을 질렀습니다. 얼마나 기다렸던 날인가. 저기를 보라. 풀을 뜯고 있는 어미소와 송아지, 그리고 철로 위를 매끄럽게 지나가는 기차, 하얀 운동복을 입은 사람이 은빛 나는 자전거를 타고 달리는 모습, 고추밭일을 나는 고추잠자리, 잠자리채를 들고 발돋움하는 아이, 그리고 귓가를 스치고 가는 싱그러운 바람과 그러나 작은 돌의 이 즐거운 마음도 몇 해뿐이었습니다. 물밖에 따가운 여름 햇살과 차가운 겨울바람 때문에 그는 차츰 지치고 있었습니다. 소도 보기 싫었고 기차 소리도 듣기 싫었습니다. 그런데 그 무렵 작은 돌한테 무태 정이 뚝 떨어지게 하는 일이 일어났습니다. 어느 날 소가 냇가로 물을 먹으러 왔다가 가면서 똥을 누웠는데 공교롭게도 그 똥 속에 작은 돌이 묻혀버리게 된 것입니다. 다행히 며칠 뒤에 소나기가 와서 씻어지긴 했지만 돌에겐 그 일로 해서 마음을 지울 수 없는 흠집이 생기고 말았습니다. 태어날 때부터 맑은 물로 씻어온 내 몸인데 미련한 소라는 놈한테 더럽히다니 살맛 나지 않는다. 작은 돌이 실망에 빠져있는 동안에도 풀꽃이 피고 졌습니다. 그리고 늦가을 바람이 부는 어느 날이었습니다. 왁자지껄하게 떠들면서 도시 사람들이 냇가로 몰려왔습니다. 그들은 모양이 이상하게 생긴 돌을 찾아다니는 사람들이었습니다. 작은 돌은 숨을 죽인 채 그 사람들이 자기 곁으로 와주기를 기다렸습니다. 저 사람들 가운데 누군가한테 뽑혀서 가게 된다면 그리하여 부잣집의 찬란한 응접실에 여러 사람의 사랑을 받고 살게 된다면
작은 돌은 생각만 해도 온몸이 새털처럼 떨렸습니다. 누가 집어가 주지 않을까 가슴이 죄었습니다. 그러나 행운은 그의 편이 아니었습니다. 옆에 키다리가, 그것도 친구들 사이에서 못난이라고 불리던 검고 모난 돌이 어떤 아저씨의 환호를 받고 떠나간 뒤 냇가는 다시 고요 속에 묻혔습니다. 간혹 마른 풀숲을 지나온 바람만이 스쳐갈 뿐이었습니다. 작은 돌은 다시 하느님을 졸랐습니다. 하느님, 저도 사람들의 세상으로 나가게 해주세요. 사랑을 받으며 살고 싶어요. 정말이에요. 하느님 부탁합니다. 기도하는 작은 돌이로 달빛이 뿌려졌습니다. 서리가 내렸습니다. 비가 지나갔습니다. 그리고 어느 해 겨울이었습니다. 작은 돌의 귀 언저리에 얼음발이 서리도록 추운 날 저녁 때였죠. 한 소년이 징검다리를 건너다 말고 다가와서 작은 돌을 집어들었습니다. 그것은 눈 한 번 깜빡이는 사이에 일어난 변화였습니다. 울긋불긋 잘 차려입은 도시사람의 손이 아니어서 조금은 불만이었지만 작은 돌은 남아있는 친구들에게 으스대며 말했습니다. 너희들 소가 지나갈 때는 조심해야 돼. 특히 엉덩이가 큰 황소가 울지 않고 뚜벅뚜벅 걸어갈 때는 고개를 푹 숙여야 한다. 그러나 막상 사람들의 세상에서 작은 돌이 기다리고 있는 것은 기쁨이 아닌 고통이었습니다. 소년이 그를 세지고 끓이고 난 불 속에다 파묻었던 것입니다. 비명을 지를 겨를도 없었습니다. 얼마나 정신을 잃고 있었을까요? 작은 돌이 정신을 차려보니 고구마 냄새가 나는 소년의 호주머니 속이었습니다. 간혹 소년의 찬손이 들어와서 그의 온몸을 싸안곤 하였습니다. 때로는 소년의 빨간 깃가로 옮겨지기도 하면서 그제야 작은 돌은 알아챌 수가 있었습니다. 가난한 집소년이 학교 심리를 가면서 언손과 온기를 녹이는데 자기를 구워서 쓰고 있음을. 그렇구나. 좋은 일이긴 한데 그러다 날마다 이런 뜨거움을 당한다면 어떡하지? 며칠이 지났습니다. 눈보라가 치는 날이었습니다. 그날 학교에서는 난로불이 꺼졌습니다. 소년의 옆자리에 앉은 소녀가 손가락이 곱아서 연필을 줄 수가 없다고 울먹였습니다. 그때 소년이 살며시 소녀의 책상 안으로 작은 돌을 건네주었습니다. 소녀는 불기가 스며들어 있는 작은 돌에 손을 녹여서는 글을 마저 썼습니다. 오랜만에 작은 돌한테 포근함이 느껴지는 순간이었습니다. 그러나 그것도 잠깐이었습니다. 소녀가 열이 식어버린 작은 돌을 길바닥에 던져버린 것이었습니다. 이제 울 힘도 없어. 하느님께 빌어볼 염치도 없고 될 대로 되라지 뭐. 그날부터 작은 돌은 길바닥에 굴러다니는 신세가 되었습니다. 수많은 사람들의 발길과 자전거와 자동차에 치이고 치이면서 냇물 속에 있을 때는 그렇게도 깨끗한 몸이었으나 사람들의 세상으로 나오면서부터는 얼룩과 먼지로 아주 볼성사나워지고 말았습니다. 차라리 새똥을 뒤집어 쓰고 있던 날이 훨씬 나았습니다. 아이들의 돌팔매질로 정신이 아득하게 하늘을 한번 날아간 다음 날이었습니다. 작은 돌은 술 주정꾼한테서와 같이 그렇게 한두 번 차이다가 노연하겠지 하고 생각하였습니다. 그러나 그 사람은 지독히도 외로운 것 같았습니다. 축구선수인 양 작은 돌을 이리저리 차고 다니는 것이었습니다. 여러 돌틈 사이에 머리를 쳐박고 숨어 있어도 용케 그만을 가려내서 차고 갔습니다. 마침내 우체통 밑에까지 이른 작은 돌은 어느 때보다 힘껏 차였습니다. 작은 돌이 눈을 떠보니 시궁창이었습니다. 먹물보다도 진한 구정물, 그리고 썩어지고 남은 쓰레기. 돌려보내줘. 내 고향으로 돌아가고 싶단 말이야. 작은 돌은 울부짖으며 발버둥 쳤습니다. 그러나 캄캄한 어둠은 꿈쩍도 하지 않았습니다. 아침이 되었는지 저녁이 되었는지도 알 수 없었습니다. 얼마나 지났을까요? 작은 돌은 어떤 시인 듯한 사람이 지나가면서 하는 소리를 들었습니다. 시궁창에도 별이 뜨는군. 이날부터 작은 돌은 꾹 참았습니다. 밤이면 뜨는 별을 쳐다보면서 내일의 희망을 잃지 않았습니다. 마침내 작은 돌이 하수구를 치는 청소부 아저씨의 사비에 얹혀서 땅 위로 나온 날,
하늘에서는 펑펑 눈이 내렸습니다. 작은 돌은 흐느끼면서 가만히 기도하였습니다. 하느님, 감사합니다. 저를 당신 뜻대로 하세요. 그러자 울음이 왈칵 터졌습니다. 그렇게 많은 눈물이 작은 돌 속에 어디에 있었는지 도무지 알 수가 없는 일이었습니다. 돌 속의 무거움이 모두 눈물과 함께 빠져나오는 것 같았습니다. 작은 돌은 솜처럼 가벼운 마음으로 스르르 눈을 감았습니다. 오늘의 이야기는 여기까지입니다. 모두 행복한 꿈 꾸시고요. 잘 자요.